আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আশা করি আপনারা সকল ভালা আছইন, সুস্থ আছইন। আমরার আমার বাড়ি পেজও আপনারা দেখইন, শেয়ার করইন, সাপোর্ট করইন সব সময়। আপনারারে অসংখ্য অসংখ্য ধন্যবাদ। যাই হোক, আজকে এক ভাইয়ে আমার লগে যোগাযোগ করছইন, যোগাযোগ করিয়া কইরা, "ভাই, আমি তো বিপদো।" বিলে, "ভাই, কিতা অইছে?" বিলে, "ভাই, এখন আমার দুঃখ কারে কইতাম?" বিলে, "ভাই, কউক্কা, আমারে কউক্কা, শুনি দেখি কিতা করা যায়। আর আমরা যদি, যেহেতু আমরার লগে যোগাযোগ করছো, যদি আমরা যদি ভিডিও আপনার স্টোরির মাধ্যমে আমরা যদি তুলিয়া ধরতাম পারি, আরও দুই একজনে যদি একটা দেখিয়া যদি শেয়ার করে, সাপোর্ট করে, আর তারাও ই সমস্যাত আছইন, if they facing the same problem, তে এটাও একটা উপকার অইবো।" তো ভাইয়ে কইলা, "জি অয় ভাই, এর লাগিও আপনার লগে যোগাযোগ করছি।" আচ্ছা, যাই হোক, স্টোরিটা অইলো যে ভাই বিপদো বলতে এখন ভাইর পরিবারও বর্তমানে দরবার মাইর চলের। এখন বউয়ে মাতইন না, হরির লগে, হউরর লগে, ননহরি টন যেরাও আছইন ঘরর, আর এরা মাতইন না বউর লগে, বউয়ে মাতইন না জামাইর লগে, জামাইয়ে মাতইন না মা বাপর লগে। তো এখন সাইলেন্স একটা সিচুয়েশন খাড়াইছে, যে সাইলেন্সর কারণটা অইলো যে ভাইয়ে বিয়া করছিলা, বিয়া করার বাদে ভাইয়ে একটা ব্যবসা খুলছইন, ব্যবসাত খুব সাকসেসফুল আছলা। বিয়ার 3-4 মাস বাদে খুলছইন, খুব সাকসেসফুল আছলা। তো ভাইয়ে কিতা করছইন, ডিসাইড করছইন যে যেহেতু আমি একটা সাকসেসফুল অইছি, একটা বেচিলাই, বেচিয়া আরও একটা করি। এখন ঘটনা অইলো যে, যে সময় সাকসেসফুল ব্যবসাটা আছিল ভাইর, ই সময় বাপে কউক্কা, ভাইয়াইন্তে কউক্কা, বইনাইন্তে কউক্কা, মায়ে কইতা, গৌরব করতা, "ই আমরার ফুয়ায় দেখছনি ব্যবসা করছে, আমরা সাপোর্ট করছি তারে, খুব ভালা করছে।" তারা সকল ক্রেডিট নিতা আর তারা গফ করতা অইন্যর লগে। এখন যেহেতু ভাইয়ে সেকেন্ড ব্যবসা খুলছইন, সেকেন্ড ব্যবসা খুলা বাদে দেখা যায় ব্যবসা তো আর সব সমান অইতো নায়, একটা ভালা অইবো, একটা বাদ অইবো। এখন ভাইয়ে ব্যবসার মাঝে স্ট্রাগলিং কররা, স্ট্রাগলিং করিয়া ব্যবসা অতটা চলের না, ভালা চলের না। তে এখন কিতা অইছে, যেহেতু ব্যবসা চলের না, এখন হউর হরি ভাইয়র মা বাপ, তারা এখন ব্লেমিং করা শুরু করছইন বউরে। আগে আমার ফুয়ার ব্যবসা কত সাকসেসফুল আছিল, এখন তুমি আওয়া বাদে এ ব্যবসা খুলছে, ব্যবসা খুলা বাদে এখন হে খালি তলেদিউ যায়, তলেদিউ যায়। এখন প্রশ্ন অইলো, দেখউক্কা, সমাজো, আমরার সমাজো আমরা সব সময় কই যেনে আগর প্রজন্ম যেটা, যে ওল্ডার জেনারেশন, তারা আস্তে আস্তে নাই অইযিরা। আমরা এটা দুঃখ প্রকাশ করি সব সময়। কিন্তু কিছু কিছু ক্ষেত্রে দেখা যায় যে ওল্ডার প্রজন্ম যেরা আছইন, তারার মেন্টালিটি, তারার থিঙ্কিং যেটা নায়নি, একটা খালি তারা তারার চিন্তাও করইন। আর তারা যে নয়া যে এডুকেটেড সোসাইটি, নয়া টেকনোলজি সোসাইটি, তারা ইটার লগে ইন্টিগ্রেট করতা পারছইন না, পারতাও নায়। ইটাও তারার দোষ নায়, কেনে তারা যে সময় জন্ম লইছইন, ই সময় ইতা কুন্তা আছিল না। তো তারা তারার জেনারেশন দেখিয়া তারা বড় অইছইন, তারা অকটা লইয়া চিন্তা ধারণা সব সময়। এখন যেহেতু ঘরো একটু বেজার সৃষ্টি অইগেছে, হউর হরিয়ে ব্লেম কররা বউরে, "হে, তুই আওয়া বাদে অলক্ষী লাগি গেছে আমরার ঘরো, আমার ফুয়ার অলক্ষী লাগি গেছে।" কিন্তু আপনারা চিন্তা করি দেখউক্কা, যে সময় বিয়া বাদে একটা ব্যবসা খুলছিলা, হঠাৎ সাকসেসফুল আছিল, তো ই সময় তারা ক্রেডিট নিলা, কিন্তু দুইওটা ব্যবসা খুলা অইছে বিয়া বাদে। তো এখন 2 নম্বর ব্যবসা যেহেতু বাদর, এখন কারে তারা ব্লেম করতো? পয়লাটার ক্রেডিট তানতে নিছইন, ভাইয়াইন্তে, বইনাইন্তে, মা বাপে নিছইন। আর সেকেন্ডটা যেনে বাদর, ই ক্রেডিটটা যারগি বউর উপরে, যে তুমার কারণে আমার ফুয়ার ব্যবসা ভালা অর না, সাকসেসফুল অর না, তে তো তুমি অলক্ষী বউ, নানান ধরনর কথাবার্তা বিলে কওয়া অইছে। ভাইয়ে কইলা এক্সপ্লেন করিয়া যে আমি এখন কই যাইতাম। এখন আমার ফ্যামিলিয়ে দুষইন বউরে, আর বউয়ে এখন আমারে দুষইন যে আমার ফ্যামিলিয়ে যেনে তানরে দুষরা করি। এখন লাগি গেছে চাইরো মুখা দঞ্জাল একটা। তো ভাই আছইন খুব বিপদো। আমি একটা কইতাম চাইমু, যারার যারার ইলা সিচুয়েশন আছে যে বউবিনিরে ব্লেম করিয়া বউবিনির লগে বাদ অত্যাচার করা, আপনারা ইটা বন্ধ করউক্কা। যার ভাগ্য যেটা আছে, ইটা অইবো। এখন আমি একজনে যদি সাকসেসফুল অই লাইফো, তে সকল ক্রেডিট দেখবা আমার ফ্যামিলি থাকি চাইন। আর বাদ অইলে সাকসেসফুল অওয়াত গিয়া যদি আমি সাকসেসফুল অইতাম পারি না, তো ইটা কিতা, ই ব্লেমটা আইবো আমার বউর উপরে। তো আমরার কথা অইলো, ভাই, thank you আপনার স্টোরিটা শেয়ার করার লাগি আমরার লগে। আমরার কথা অইবো, আমার বাড়ির পক্ষ থাকি, আমি হানিফ ভাইর পক্ষ থাকি, আমরা কুনু গণক নায়, কুনু পণ্ডিত অকল নায়। আমরা আমরার মাধ্যমে, আমরার ওপিনিয়ন যেটা আমরা কইতাম চাই, আর আমরা যেটা চউখে দেখি, ওটা আমরা কইতাম পারমু আপনারারে। আপনারার কতটুক ভালা লাগে, আর আপনারার যদি কুনু সাজেশন থাকে, আপনারা কমেন্টো লেখবা, জানাইবা আমরারে, আমরাও আপনারার গেছ থাকি শিখতাম পারমু। So bottom line, আমি ওটাউ কইতাম চাইরাম যে সকলরে, আমরার স্পেশালি বাঙালি কমিউনিটি, যেরা যেরা দেখইন আমরার ভিডিওগুলি, তারারে কইতাম চাইমু যে ভাইয়াইন, বইনাইন, চাচা, চাচিন, আফা অকল, একজন বউ ঘরো আইন সারা ফ্যামিলি ছাড়িয়া, বুঝছইন নি কথাটা? আপনারাও যেনে মেয়েরে বিয়া দিরা, তারাও আপনারার ঘর ছাড়িয়া অইন্যখানো যাইন। তো একজন মানুষ যদি 20 বছর, 25 বছর যদি এক ঘরো থাকিয়া, ফ্যামিলির লগে থাকিয়া বড় অইন, হুট করি বিয়া শাদি অইলে নয়া এক জাগাত যাওয়া লাগে, এরার লগে গিয়া অ্যাডাপ্ট করা লাগে যে situation, it's very difficult, tough, you know. আমার কথা অইলো, আপনারা সাকসেসফুল আপনারার ফুয়া না অইলেও, আপনারা ইটা কিতার লাগি আপনারা নিতা, আপনারার ওয়াইফ যে ভাইর ওয়াইফর উপরেদি, ভাইর ওয়াইফরে কিতার লাগি গালাগালি করতা, কিতার লাগি কইতা অলক্ষী, ইটা তো ভালা জিনিস নায়। আপনারা ইচ্ছা করি নিজে নিজর ঘরর প্রবলেম ক্রিয়েট কররা। সাকসেসফুল অইছে না, অন্যটা ট্রাই করো, সাপোর্ট করো। তে ভালা অইলে আমরার ফুয়া, আর বাদ অইলে বউয়ে নষ্ট করিলিছে। ইতা মেন্টালিটি থাকি আপনারা দূরই বারইয়া আউক্কা। আর মানুষর লগে ভালা ব্যবহার করউক্কা, ভালা ব্যবহার করলে ভালা ব্যবহার পাইবা। একজন বউ, ঘরর বউর লগে যদি আপনারা নিজর ফুড়িন্তর লাখান আপনারা দেখইন, তে অউ ফুড়িয়েও আপনারারে নিজর মূল্যা দেখিয়া মায়া করবো সব সময়, আপনারারে লুক আফটার করবো। তো আমরার অনুরোধ রইলো, যেরা যেরা এগুলো জিনিস করইন, আর বউবিনিরে গালাগালি করইন, বউবিনিরে ছুটো দেখাইতা চাইন, এগুলো করবা না প্লিজ, এগুলো থাকি বিরত থাকবা। আশা করি সকল ভালা থাকবা, সুস্থ থাকবা। আর আপনারার যদি কেউর ভালা লাগিয়া থাকে ভিডিওটা শেয়ার করবা। যে আমরা চাই যে রিয়ালিটি তুলিয়া ধরার লাগি, যে অ্যাওয়ারনেস অইলে আরো দুইজনে শিখতে পারবা। আমরা নিজেও শিখছি, অউ ঘটনার থাকি আমি নিজেও একজনে শিখছি, শিখরাম। তো সকল ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।